สิ่งศักดิ์สิทธิ์บ่มีดอก ตัวเฮาต่างหากที่ศักดิ์สิทธิ์ เฮาบ่เคยเชื่อเรื่องสิ่งศักดิ์สิทธิ์แล้ว บ่มี ถ้าเฮาบ่เฮ็ดเอง มันหยังสิได้มาเดี๋ยวนี้ บ่มีผู้ใดมาดลบันดาลหยังไผได้ดอก ผีสางนางไม้เทวดาก็เฮ็ดหยังเฮาบ่ได้ เขามีจริง ผีสางนางไม้เทวดานั่นน่ะ แต่ว่าเขาเฮ็ดหยังเฮาบ่ได้ เขาซอยหยังเฮาบ่ได้ มีแต่มาขอกินนำเฮา จักว่าล่ะ นั่นแหละจึงบอกว่าให้อุทิศบุญ ให้แก่ญาติ ให้แก่สรรพสัตว์ทั้งหลายบ่มีประมาณนั่นแหละ ของเฮามันอุทิศรวมแนวนี้อยู่แล้ว สิได้หรือบ่ได้ก็ซ่าง อย่าไปคิดต่อ ตั้งแต่กี้มันเป็นคนมันคือบ่เฮ็ดเอา มันมีอยู่ได้ผีมาต่อรอง เว้าเสริมมาจักหน่อย อันนั้นอันนี้ผมคือบ่ได้ เว้าดูหลาย เอ้า ตะกี้มึงเป็นคนมึงคือบ่เฮ็ดเอา มึงมาเถียงหาโคตรพ่อโคตรแม่มึงว่าซั่นตั๊ว ก็มีเด้ เอาเรื่องจริง อันนี้จริงเฉพาะเจ้าของดอกว่า มันไปดึงมาให้ผู้ใดเบิ่งนำบ่ได้ มันก็เป็นจั่งซั้น นั่นแหละ หลายอย่าง ที่พวกเฮาบ่เข้าใจ ถ้าเฮาศึกษาธรรมะพระพุทธเจ้า พึ่งตน พึ่งธรรม เฮาสิเข้าถึงตัวเอง รู้จักบ่ บ่แม่นไปเข้าถึงผู้อื่นเด้ เข้าถึงตัวเอง เข้าถึงความหลงผิดของตัวเอง เข้าถึงอวิชชาของเจ้าของ ความบ่รู้ของเฮา ในความปรารถนาอยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่แหม เมื่อเฮาเข้าถึงความรู้สึกของเจ้าของเองแล้วเนี่ย มันสิค่อยๆ ละไปของมันเองดอก